여러분 노래 조금만 들어보고 있는 사람일까요? 좋다는 노래를 들어봐야죠. 바출록 꽁꽁 바출록 꽁꽁 단단히 묶어라 내 사랑이 떠날 수 없게 바출록 꽁꽁꽁이 아 무서워 남자 혼자 있는데? 나 아무 웃겄어 나는 빨리 웃기봐 조심하세요 뭘 웃겄겠어 그만하자니까요 아니 그걸 또 물어봐 또 뭘 물어봐 아니 쉬웠을 때 계속 위에 식구가 떠야돼 어떻게 생각해